우리 고유의 명절, 한가희가 찾아왔습니다. 이렇게 좋은 날 두담비어스 경기를 보러 와주셔서 감사합니다. 더도 말고 덜도 말고 한가희처럼 행복한 추석 되시길 바랍니다. 남은 시즌 더 멋진 경기로 보답해드리겠습니다. 시즌이 얼마 남지 않았는데 팬 여러분들의 사랑 너무나도 감사하고 마지막까지 최소한으로 다하는 모습으로 좋은 모습 보여드리겠습니다. 동성한 한가희 되세요. 두담비어스를 사랑하는 많은 팬 여러분 오늘도 함께 해주셔서 감사드리고 즐거운 한가희 맛있는 거 많이 드시고 가슴에서 우러나오게 같이 응원 부탁드리도록 하겠습니다. 풍요롭고 사랑이 가득한 한가희 되세요. 행복한 추석 되세요. 즐거운 추석 보내세요. 라멘 감사합니다.